아무런 일 없듯이 오늘을 살지 수십 년 전 이 땅에 무슨 일이 일어났는지 지금의 오늘을 위해 누가 사라져 갔는지 그 사람들의 꿈은 과연 무엇이었는지 묻지 가끔씩 그럴 때마다 가슴이 먹먹해져 애써 웃지 너무나 평온한 난 늘 그분들도 웃길 기도하며 여전히 기억할 법 국가와 가족 그리고 친구를 위해 희생한 것 가장 소중한 숨과 꿈 그렇게 우리 대한민국을 지켜냈어 바쁜 하루 속에서 우린 그들을 잊고 살지만 가끔씩 부르는 그대들의 이름 그 모습을 볼 수는 없었지만 여전히 듣고 배워 국가를 위한 아름다운 희생이여 영원히 빛나지 우리 기억에서 오늘의 대한민국을 위한 아름다운 희생 우리가 웃으며 살아갈 수 있는 또 하나의 이유입니다 아름다운 희생 아름다운 희생 아름다운 희생